Hey everyone, this is Ashrita. Welcome back to my channel. Ella unnarandi meerantha nen chaala baagunnanu. Meerandru kuda chaala chaala baagunnaru anukuntunnanu. So ivalti video ento meeku title chusi ardhamayye untundi kada. So ee lockdown lo nen konni products aithe order chesukunnanandi. Konni essentials kuda order chesukunnanu nen andulo. सो नायका ब्यूटी ऐप अनेदी अंदरिकी तेलिसे उंटुंदी कदंडी दींट्लो अन्नी मेकअप ऐटम्स दग्गर नुंची एसेंशियल नॉन एसेंशियल ऐटम अन्नी अवेलेबल उंटायंडी एवरकैना तेलवकपोयि उंटे नायका ऐप अनेदी ओक्कसारी मीरु रिव्यू चेयंडी चाला चाला बागुंटायि प्रोडक्ट्स अन्नी सो इप्पुडु इंटरनेशनल प्रोडक्ट्स कूडा नायका चाला वरकु इंट्रोड्यूस चेसिंदी मन इंडियालो सो एक्कड दोरकनिवन्नी कूडा नायकालो अवेलेबल उंटायंडी मीकेमैना इंटरनेशनल प्रोडक्ट्स लांटिवि एवैना कावाली अनुकुंटे तेलियनि वाळ्ळु एवरैना उंटे नायका ऐप नी मीरु डाउनलोड चेसुकोनी चूडंडी ओकसारी अंड इप्पुडैते नायका ओक वीक डेस नुंची नॉन एसेंशियल प्रोडक्ट्स अंटे मेकअप प्रोडक्ट्स कानिवंडी लाइक नॉन एसेंशियल प्रोडक्ट्स अन्नी कूडा अवेलेबल उंटुन्नायि ऐ मीन डेलिवरी की डेलिवरी इस्तुन्नायि अन्नमाट इप्पुडु अवेलेबल उंदी डेलिवरी अयिते ओक वीक डेस बैक वरकु अयिते ओन्ली एसेंशियल्स मात्रमे अवेलेबल उन्नायि इप्पुडैते अन्नी अवेलेबल उन्नायि पर्पल ऐप कूडा अंते अंडी अदोक ब्यूटी ऐप सो इप्पुडु नॉन एसेंशियल्स एसेंशियल्स अन्नी ऐप्स लो अवेलेबल उन्नायि कदा इदि अंदर एक्चुअली लॉकडाउन लो शॉपिंग लेका कुछ डिसअपॉइंटमेंट अंडी ऑनलाइन शॉपिंग एक्चुअली शॉपिंग अंटेने अम्मायिलकु ओक रिलैक्सेशन अंडी अंदर गुरिंची अयिते नाकु तेलियदु मोस्टली अला उंटुन्ननि नेनु अनुकुंटुन्नानु नाकैते शॉपिंग अनेदि ओक रिलैक्सेशन अंडी अंड ऐ डोंट रिग्रेट फॉर इट सो लेट चेयकुंडा शॉपिंग प्रोडक्ट्स अयिते स्टार्ट चेसेस्तुन्नानु इवि अन्नी नायका लो आर्डर इच्चानु अंड इदि ఈ బాక్స్ చిన్న బాక్స్ అయితే నేను కొన్ని ప్రొడక్ట్స్ నేను పర్పుల్ ఆర్డర్ చేశానండి లేట్ చేయకుండా ఈ ప్రొడక్ట్స్ నేనే మేము తీసుకున్నాను మీకు చెప్పేసాను అండ్ నేను ఈ డెలివరీ ప్రొడక్ట్స్ గురించి ఒక ఇంపార్టెంట్ థింగ్స్ షేర్ చేసుకోవాలనుకుంటానండి మీరు ఏదైనా బయట నుండి డెలివరీ తీసుకుంటే కొరియర్స్ ఏమైనా మీ ఇంటికి వస్తే प्लीज प्लीज अभी हैंड तो टच टेबल पैन का बैग लाइक कवर अभी वेयन चपंडी दींट मोहमाट असल मोहमाट पड़कें डायरेक्ट पक्न पटेमन चपंडी अंड कंप्लीट बॉक्स इलांट बॉक्स वस्ताई कदा अभी सारी वाश्चे नीट वाश्चे अंड प्रोडक्ट्स अभी वाश्ची हैंड की ग्लव्स वेसकोनी कंपलसरी सानिटाइजर अने अल्लाई पन चेयंडी विषय असल मर्चिपोकंडी सो इदैते फर्स्ट नेनु बॉक्स रिसीव चेसुकोगाने टैप किंद पेट्टेसि कंप्लीट गा वाश चेसानंडी अंड इदैते ऑलरेडी नेनु ओपन कूडा चेसेसानु ఎందుకంటే అసలు ఎక్సైట్మెంట్ ఆగలేదన్నమాట నాకు సో ఏం ఎలా వచ్చాయి ప్రొడక్ట్స్ ఏంటి అని చూడడానికి అండ్ ఒక్కొక్క దీంట్లో ఉన్న ఒక్కొక్క ప్రొడక్ట్ కూడా నేను కంప్లీట్ గా వాష్ చేసి డ్రై చేసి అప్పుడే నేను మీకు చూపిస్తున్నాను సో మీరు కూడా ఈ పని చేయడం అసలు మర్చిపోకండి సో స్టార్ట్ చేసేస్తున్నాను ఇందులో అయితే ప్రొడక్ట్స్ చాలా ఎక్కువేం తెప్పించలేదు బట్ కొన్ని అయితే తెప్పించాను సో ఫస్ట్ ప్రొడక్ట్ వచ్చేసి ओले अंडी ओले मॉइश्चराइजिंग क्रीम नेपच्चा सो इदी दीन रिव्यू चाला बागुंडे सो इदी तेप्पिचानु इदी 50 ग्राम्स पैकेजिंग अंडी अंड इप्पुडु नेनु जस्ट नेनु प्रोडक्ट्स एम तीसुकुन्नानो मात्रमे चेप्तुन्नानु दीनी रिव्यूस अयिते नेनु इव्वट्लेदु ना नेक्स्ट वीडियोस लो दीनी रिव्यूस नाकु ऐ मीन నాకు నచ్చితే బాగున్నాయి అని నాకు అనిపిస్తే మీకు యూస్ అవుతాయి అనిపిస్తే మాత్రం నేను తప్పకుండా వీటి ఈ ప్రొడక్ట్స్ పైన రివ్యూ అనేది చేస్తానండి సో అది అండ్ ఇదైతే ఒక నిమిషం ఓలేది మాయిశ్చరైజింగ్ క్రీమ్ యాక్చువల్గా నేనైతే సిటాఫిల్ నాది చూసారు కదా సిటాఫిల్ యూజ్ చేశాను సో నా సెకండ్ బాటిల్ కూడా అయిపోయింది ఒకసారి సరే సేమ్ ఎందుకు రిపీట్ చేయడము ఓలే కూడా ట్రై చేద్దామనేది తెప్పించాను ఇది 50 grams ప్యాకేజింగ్ అండి యా 50 grams ఓలే మాయిశ్చరైజింగ్ క్రీమ్ అని ఉంటుంది యాక్చువల్గా ఇది ముందు నుంచి లేదు కొత్తగా ఇంట్రడ్యూస్ చేశారనమాట అందరికీ తెలుసో లేదో నాకు తెలీదు అండ్ 50 grams ప్యాకేజింగ్ కి 275 rupees అండి 275 ప్రైస్ అనేది కొంచెం ఎక్కువగానే ఉంది 50 grams కి బట్ ఇది నాకు ఆఫర్లో వచ్చిందండి ప్రైస్ అయితే నాకు గుర్తులేదు కొంచెం ఆఫర్ అయితే వచ్చింది సో 50 grams కి 275 rupees దీని ప్యాకేజింగ్ అయితే చాలా క్యూట్ గా ఉందండి బాగుంది లైట్ వైట్ కూడా కాదు లైట్ పింక్ షేడ్ లో వచ్చింది అండ్ బ్లాక్ క్యాప్ వచ్చింది అన్నమాట సో బాగుంది ఇదైతే స్మెల్ కూడా చాలా చాలా బాగుందండి అమేజింగ్ స్మెల్ అసలు యా బాగుంది సో ఇదండి ఫస్ట్ ప్రోడక్ట్ అయితే ఓలే మాయిశ్చరైజింగ్ క్రీమ్ ఆర్డర్ చేశాను ప్యాకేజింగ్ వైస్ అయితే చాలా బాగుంది ఇది సో కొంచెం లీక్ అవ్వకుండా ఇది మనం
ట్రావెలింగ్ లో కూడా యూస్ చేయొచ్చండి. చిన్నగా ఉంది, లైక్ బ్యాగ్ లో మనం వేసేసుకొని వెళ్ళిపోవచ్చు అనమాట హ్యాపీగా. సో ట్రావెలింగ్ ప్యాకెట్ ట్రావెలింగ్ వైస్ కూడా ఈ ప్రోడక్ట్ మనం యూస్ చేసుకోవచ్చు, మాయిశ్చరైజింగ్ క్రీమ్. సో రివ్యూస్ బాగున్నాయి, ట్రై చేద్దాం అనేసి ఇది తీసుకున్నాను. ఇది నా ఫస్ట్ ప్రోడక్ట్. సెకండ్ వచ్చేసి ఇదండి, గార్నియర్స్ వింకిల్ లిఫ్ట్ యాంటీ ఏజింగ్ క్రీమ్. యాక్చువల్గా యాంటీ ఏజింగ్ క్రీమ్ అనేది ఎప్పుడు యూజ్ చేయాలి అనేసి చాలా మందికి ఒక క్వశ్చన్ ఉంటుంది, ఎప్పుడు యూజ్ చేయాలి మనము యాంటీ ఏజింగ్. ఇప్పుడు మనం 25 ఉన్నాము, 26 ఉన్నాము, ఎందుకు ఇప్పుడు అనేసి అనుకుంటారు. బట్ లేదండి, అబౌ 35-36 వాళ్ళు యూజ్ చేస్తారు. మేము ఎందుకు యాంటీ ఏజింగ్ యూజ్ చేయాలి అనేసి అనుకుంటారు. లేదండి, 20 అబౌ ఉంటే ఖచ్చితంగా యాంటీ ఏజింగ్ ప్రోడక్ట్స్ అనేటివి మీరు యూజ్ చేయొచ్చు. 20 కదా ఇప్పుడే, 21-22 ఉన్నాయి మాకెందుకులే ఇప్పుడు అనేసి అనుకోకండి. 22-23 నుంచి యూజ్ చేయొచ్చు అనమాట. అండ్ అది ఇంకా మీ ఇష్టము, యూజ్ అయితే చేయొచ్చండి. సో ఈ ప్యాకేజింగ్ అయితే బాగుంది. సో ఇది 18 grams ప్యాకేజింగ్ అండి, డే క్రీమ్. యాక్చువల్గా నేను డే క్రీమ్ అయితే లాక్మీ పర్ఫెక్ట్ రేడియన్స్ యూజ్ చేస్తాను. సేమ్ ఇది కూడా ఒకసారి ట్రై చేద్దామని తీసుకున్నాను. చిన్న ప్యాకేజింగ్ వచ్చిందండి, మీకు చూస్తే అర్థమవుతుంది కదా, 18 grams అంటే చాలా కొంచెం వస్తుంది ప్రోడక్ట్ అనేది. సో ప్రోడక్ట్ ఇలా వచ్చింది, రెడ్ కలర్ బాటిల్ అండ్ వైట్ కలర్ క్యాప్ వచ్చిందండి దీనికి, వింకిల్ లిఫ్ట్ క్రీమ్. సో దీని రివ్యూస్ కూడా నాకు నచ్చాయి అనమాట. సో ఒకసారి ట్రై చేద్దాము. లాక్మీ అయితే నేను చాలా చాలా ఒక 3-4 ఇయర్స్ నుంచి లాక్మీ ప్రోడక్ట్ అనేది, డే క్రీమ్ అనేది నేను యూజ్ చేస్తున్నాను. సో కొంచెం చేంజ్ కోసం గార్నియర్ ఆర్డర్ చేసుకున్నాను అనమాట నేను. దీని రివ్యూస్ కూడా బాగున్నాయి అండ్ ఇందులో ఒక మంచి ఇది ఉంది కదా, యాంటీ ఏజింగ్ కూడా ఉంది అనేసి దీన్ని నేను ట్రై చేద్దామని తీసుకున్నాను. సో ఇదైతే నా సెకండ్ ప్రోడక్ట్ అండి. ఇది 18 grams కాస్ట్, దీని ప్రైస్ వచ్చేసి 150. సేమ్ ఇది కూడా నాకు ఆఫర్లో వచ్చింది 150 రూపీస్కి. సో దీని రివ్యూ ఒకవేళ నాకు బాగుంది అని అనిపిస్తే దీని రివ్యూస్ కూడా నేను తప్పకుండా చేస్తాను. అండ్ నెక్స్ట్ వచ్చేసి షాంపూ తీసుకున్నానండి. నేను ఓజిఎక్స్ షాంపూ యూజ్ చేసేదాన్ని. సో సేమ్ ఫర్ ఎ చేంజ్ అన్నట్టు నేను ఈ ప్రోడక్ట్ తీసుకున్నాను. బయో వాల్నట్ వాల్యూమైజింగ్ షాంపూ అండి, చాలా బాగుంటుంది అని విన్నాను. యాక్చువల్గా దీంట్లో బయో కెల్ప్ నేను యూజ్ చేశాను. గ్రీన్ కలర్ బాటిల్ ఉంటుంది, గ్రీన్ యాపిల్ సంథింగ్ బాటిల్ ఉంటుంది కదా, అది కొంచెం బాగుంది అని అనిపించింది. అండ్ ఇప్పుడు యూజ్ చేయలేదు, ఒక సమ్ 2 ఇయర్స్ బ్యాక్ నేను యూజ్ చేశాను. ఆ షాంపూ నాకు రిజల్ట్స్ అయితే బాగానే ఉండే, హెయిర్ ఫాల్ లాంటివి ఏం లేకుండే అనమాట. సో అందుకనే నేను ఇది ఒకసారి ట్రై చేద్దాం అన్నట్టు యూజ్ చేశాను. అండ్ ఇంకో విషయం ఏంటంటే, నేను బయోటినే తీసుకునేదాన్ని, బట్ అది అవుట్ ఆఫ్ స్టాక్ ఉంది. సో నాకు ఎమర్జెన్సీ, నా దగ్గర షాంపూ లేదనేసని ఈ బయోటిక్ది ట్రై చేశాను. సో బాగుంటుందనే అనుకుంటున్నాను, ఐ హోప్. సో ఇంకా నా ఫేవరెట్ అండి, అసలు నేను ఎప్పుడు ఆన్లైన్ షాపింగ్ చేసినా ఏ ప్రోడక్ట్స్ నేను ఒకవేళ తీసుకున్నా కూడా దాంట్లో ఒక్క లిప్స్టిక్ అయితే తప్పకుండా ఉంటుందండి. ఎన్ని ప్రోడక్ట్స్ యాడ్ చేసినా లాస్ట్కి ఒక లిప్స్టిక్ అయితే యాడ్ చేయండి మాత్రం నేను ఊరుకోను అనమాట. సో అడిక్టెడ్ టు లిప్స్టిక్స్ అనమాట, ఏం చేయలేము. సో ఇది నైకాది లిప్ ప్యాలెట్ తీసుకున్నాను. ఇది వచ్చేసి దీంట్లో షేడ్స్ కూడా ఉన్నాయండి. యాక్చువల్గా ఇది బేర్ క్రష్ది తీసుకున్నాను. దీని రివ్యూస్ నేను చాలా రోజుల నుంచి ఆర్డర్ చేద్దాం అనుకున్నాను, బట్ కుదరట్లేదన్నమాట. సో ఫైనలీ ఆర్డర్ చేసుకున్నాను. ఇందులో జాన్వీ సెలెక్టెడ్ హీరోయిన్ తను ఉంది కదా, జాన్వీ సెలెక్టెడ్ ప్రోడక్ట్స్ కూడా ఉన్నాయి అండ్ చాలా ఉన్నాయన్నమాట. సో దానికంటే దాంట్లో నాకు ఇది బాగా అనిపించింది అనమాట, బేర్ క్రష్. సో షేడ్స్ కూడా బాగున్నాయి, కొంచెం డిఫరెంట్గా ఉన్నాయి. మీకు చూస్తే సేమ్ షేడ్స్ అనిపించవచ్చు, బట్ లేదండి, మీరు అప్లై చేస్తే మీకు తెలుస్తుంది షేడ్స్ అన్ని చాలా డిఫరెంట్గా ఉన్నాయి, బాగున్నాయి. సో ద సేమ్ ఇది ఒకసారి ట్రై చేద్దాం. నైకా లిప్స్టిక్ అయితే నేను ఒకసారి మినీ లిప్స్టిక్స్ చూపించాను కదా, మినీ లిప్స్టిక్ అయితే నేను యూజ్ చేశాను. సో ఇది లిప్ ప్యాలెట్ అనేది నేను కొత్తగా ట్రై చేశాను, చాలా బాగుంటుంది అని విన్నాను అనమాట నా ఫ్రెండ్స్ దగ్గర అండ్ రివ్యూస్ కూడా చదివాను. సో ఇది ట్రై చేయాలి ఎలా ఉంటుందో, ఇప్పటికైతే ట్రై చేయలేదు. సో ఇదండి. సో లాస్ట్ నైకాలో ఒక నెయిల్ పాలిష్ ఆర్డర్ చేశాను. నైకా నెయిల్ పాలిషెస్ ఆల్రెడీ నా దగ్గర ఉన్నాయి, చాలా లాంగ్ లాస్టింగ్ ఉంటాయండి. ఎవరైనా ట్రై చేయకపోతే నైకా నెయిల్ పాలిషెస్ ఒక్కసారి ట్రై చేయండి, బాగున్నాయి. ఇదైతే షేడ్ రఫ్ రోజ్ 137 షేడ్ అండి. ఇది మంచి పింక్ కలర్, ఫుల్ పింక్ కూడా కాదు, మీకు
చాలా పింక్ అని అనిపిస్తుంది బట్ పింక్ అయితే ఎక్కువగా కాదండి లైక్ వైన్ కలర్ టైప్ ఉంటుందండి వైన్ కలర్ నెయిల్ పాలిష్ కానివ్వండి లిప్స్టిక్స్ కానివ్వండి చాలా చాలా బాగుంటాయి అండ్ అందరికీ సూట్ అవుతాయి కొంచెం స్కిన్ టోన్ మీ స్కిన్ టోన్ ఎలా ఉన్నాయి కలర్స్ అనేటివి ఈజీగా మీకు యాప్ట్ అవుతాయి అన్నమాట సో ఒక్కసారి ఈ వైన్ కలర్స్ ట్రై చేసి చూడండి నా లాస్ట్ నైకాలో ప్రోడక్ట్ అయితే ఇదండి నెయిల్ పాలిష్ ఆర్డర్ చేసుకున్నాను సో నైకా ప్రోడక్ట్స్ అయితే ఇంతే నేను 6 ప్రోడక్ట్స్ ఆర్డర్ చేశాను సారీ 5 ప్రోడక్ట్స్ ఆర్డర్ చేశాను నైకా నుండి సో నెక్స్ట్ ఈ పర్పుల్ పర్పుల్ లో ఆర్డర్ చేశానండి నాకు ఈ ప్రోడక్ట్స్ అయితే తొందరగా వచ్చాయి నైకా కానివ్వండి పర్పుల్ కానివ్వండి ఒక విత్ ఇన్ వీక్ డేస్ లో వచ్చేసాయండి సో మీరు టెన్షన్ పడాల్సిన అవసరం లేదు లాక్డౌన్ కదా వస్తాయో రాదో అని హ్యాపీగా ఆర్డర్ చేసుకోవచ్చు మీకు ఏమైనా అవసరం ఉన్నాయి ఆర్డర్ చేసుకోవాలి అనిపిస్తే సో ఫస్ట్ అయితే పర్పుల్ నుండి నేను ఈ గుడ్ వైబ్స్ నుంచి రోజ్ హిప్ రేడియంట్ గ్లో ఫేస్ సిరం తెప్పించానండి ఫేస్ సిరం నేను చెప్పాను కదా సిరం ఫేస్ కి చాలా బాగుంటుంది అండ్ యాంటీ ఏజింగ్ ఒక 25+ నుంచి మీరు 25+ అయితే తప్పకుండా సిరమ్స్ అనేటివి యూజ్ చేయడం మీ మేకప్ రొటీన్ లో స్కిన్ కేర్ రొటీన్ లో ఇంక్లూడ్ చేసుకోవడం స్టార్ట్ చేసేయండి సిరమ్స్ మీ ఫేస్ ని చాలా చాలా గ్లో ఇస్తుంది మీ ఫేస్ కి అండ్ రింకిల్స్ లాంటివి యాంటీ ఏజింగ్ ఇంకా చాలా పనిచేస్తాయి సిరమ్స్ ఎవరికైనా తెలియకపోతే మీ స్కిన్ రొటీన్ లో ఇంక్లూడ్ చేసుకోండి మీ ఫేస్ కి ఏది సూట్ అవుతుందో అది మీరు ట్రై చేసుకోవచ్చు సో రోజ్ హిప్ ఆయిల్ అండి ఇదైతే సిరమ్ యాక్చువల్ గా ఆయిల్ అని కూడా ఉంది దీంట్లో సో ఇది ఈ ప్రోడక్ట్స్ అయితే నేను చాలా యూట్యూబర్స్ దగ్గర రివ్యూస్ చూసానండి అండ్ యాప్ లో కూడా చాలా రివ్యూసే చూసాను నేను అందుకే ఇది ఆర్డర్ చేసుకున్నాను అనమాట నా కోసము చూడాలి ఎలా ఉంటుందో బాగుంటుంది ప్రైస్ కూడా మనకి చాలా రీజనబుల్ గా ఉందండి ఇది అండ్ సారీ నేను లిప్స్టిక్ ప్రైస్ నేను చెప్పడం మర్చిపోయాను లిప్స్టిక్ ప్యాలెట్ది లిప్స్టిక్ ప్యాలెట్ యాక్చువల్ ప్రైస్ వచ్చేసి సమ్ 650 రూపీస్ ఉండే అండి బట్ నాకు చాలా చాలా రీజనబుల్ పడింది 450 ఆల్మోస్ట్ 200 డిక్రీస్డ్గా పడింది అనమాట సో అందుకే నేను ఇది ఆర్డర్ చేసుకున్నాను నేను ఎప్పుడు ఇది చూసినా 650 అబ్బా అనేసి అని అనిపించేది సో 6 లిప్స్టిక్స్కి 450 అంటే కొంచెం తక్కువే అనిపించింది నాకు అఫోర్డబుల్ అనిపించింది అనమాట సో తీసుకున్నాను అందుకే ఇదైతే నాకు 450 పడిందండి దీని ప్రైస్ నాకు గుర్తుంది అండ్ ఇంకా ఆఫర్లో కూడా ఉన్నట్టుంది ఎవరికైనా ఇది కావాలి అనుకుంటే మీరు ట్రై చేయండి అండ్ ఈ నైకా నెయిల్ పాలిషెస్ వచ్చేసి 180-175 ఉందండి నాకు సరిగ్గా గుర్తులేదు ఒక నిమిషం సో దీంట్లో లేదండి నైకా నెయిల్ ఎనామెల్ వచ్చేసి 134 రూపీస్ పడిందండి నాకు ఇది 134 పడింది యాక్చువల్ ప్రైస్ అయితే 180-190 ఉందనుకుంటా నాకైతే 134 రూపీస్కి వచ్చింది 134లో లాక్మీ నెయిల్ పాలిషెసే చాలా ప్రైస్ ఇప్పుడు 150 దాకా అయిపోయాయి కదా నైకా 130 అంటే ఇట్స్ ఓకే బాగానే పడింది అనిపించింది నాకు అండ్ ఇది లాంగ్ లాస్టింగ్గా ఉంటాయండి ఊరికే మనం తీసి ఐ మీన్ తెలుసు కదా మీ అందరికీ ఎంత పెడితే అంత వాల్యూ ఉంటుందని అంతే బాగుంటుంది లాంగ్ లాస్టింగ్గా ఎవరికైనా తెలియకపోతే నైకా నెయిల్ పాలిషెస్ ట్రై చేయకపోతే తప్పకుండా ట్రై చేయండి సో ఇప్పుడు వచ్చేసి గుడ్ వైబ్స్ రోజ్ హిప్ ఆయిల్ చాలా యూట్యూబర్స్ చెప్పడం కూడా విన్నాను నేను ఇది బాగుంటుందని సో అందుకే ఇది ఆర్డర్ చేసుకున్నాను అనమాట ఇది 215 రూపీస్ అండి నాకు ఆఫర్లో 170 రూపీస్కి పడింది అనమాట 170 రూపీస్కి వచ్చింది నాకు ఈ ఆయిల్ సో ఇది 10 ml బాటిల్ అండి 10 ml ఇది ఈజీగా 4-5 మంత్స్ వస్తుంది మనం డైలీ వన్స్ యూజ్ చేస్తాం కదా సిరమ్ డైలీ నైట్ యూజ్ చేస్తే సరిపోతుంది అది కూడా జస్ట్ 2-3 డ్రాప్స్ సో ప్యాకేజింగ్ అయితే ఈ బాక్స్లో వచ్చిందండి బాగుంది ప్యాకేజింగ్ వైస్ అయితే నాకు నచ్చింది సో ఇది కూడా ఈ గ్లాస్ది కూడా పగలకుండా వాళ్ళు ఇలాంటి ర్యాపింగ్లో చేసి ఇచ్చారు విచ్ ఇస్ వెరీ గుడ్ సో చూడండి అండ్ ఈ ప్రోడక్ట్ అయితే ఇలా ఉందండి 10 ml వాల్యూమ్ అయితే 10 ml ఉంది సో చూడాలి ఎలా వర్క్ అవుతుందో అండ్ ఇలా పెట్టి కూడా ఇవ్వలేదు కదా సో బాగుంది ప్రోడక్ట్ అయితే మనం డైరెక్ట్ హ్యాండ్ మీద కూడా వేసుకోవచ్చు అండ్ ఇది కూడా ఇచ్చారు దీంట్లో స్క్వీజ్ చేసుకుని కూడా మనం వేసుకోవచ్చు సో ఫస్ట్ ప్రోడక్ట్ అయితే పర్పుల్ నుంచి తెప్పించానండి సో ఎలా ఉంటుందో చూడాలి రోజ్ హిప్ ఆయిల్ రివ్యూస్ అయితే చాలా చాలా బాగున్నాయి హోప్ సో బాగా పనిచేయాలి అండ్ నెక్స్ట్ వచ్చేసి నేను
ఒకటి లిప్ బామ్ ఆర్డర్ చేశానండి. నాకు బయటకు వెళ్తే ఇంట్లో అయితే నేను రెడీ చేసిన లిప్ బామే పెట్టుకుంటాను నేను. బయటకు వెళ్తే మనం ఎవ్రీ 2 అవర్స్కి ఒకసారి లిప్ బామ్ అనేది అప్లై చేయాలి కదా, అది నేను చిన్నది క్యారీ చేయలేను. సో ఇదైతే ఈజీగా ఉంటుంది. ఇంట్లో అయితే డైరెక్ట్ గా ఫింగర్ తో అప్లై చేయొచ్చు, బయట మనం ఊరికే ఫింగర్ తో అప్లై చేయలేము కదా. సో అందుకే ఇది నేను బయట క్యారీ చేసుకెళ్ళడానికి ఇది ఆర్డర్ చేసుకున్నాను. ఇది పామాస్ కోకో బటర్ ఫార్ములా విటమిన్ ఈ ఆయిల్ ఎస్పీఎఫ్ 50. మీరు ఎవరైనా లిప్ బామ్స్ తీసుకుంటే, మీకు ఏమైనా పిగ్మెంటెడ్ లిప్స్ ఉంటే ఎస్పీఎఫ్ 15 అంటే కొంచెం సన్ ప్రొటెక్షన్ ఉన్న లిప్ బామ్స్ అనేటివి ప్రిఫర్ చేయండి, మీ పిగ్మెంటేషన్ అనేది కొంచెం వర్క్ అయినా తగ్గిపోతుంది. సో ఇదైతే ఆర్డర్ చేసుకున్నాను. దీని ప్రైస్ వచ్చేసి 130 రూపీస్ అండి. నాకు దీంట్లో డిస్కౌంట్ ఏం రాలేదు, 135 పడింది దీనికైతే. 130 పర్పుల్లో సెకండ్ ప్రోడక్ట్ అయితే ఇది లిప్ బామ్. అండ్ థర్డ్ ప్రోడక్ట్ వచ్చేసి రోజ్ పౌడర్. రోజ్ పౌడర్ బెనిఫిట్స్ అందరికీ తెలిసే ఉంటాయి కదా, చాలా చాలా మంచి బెనిఫిట్స్ ఉంటాయండి. మీ ఫేస్కి కానివ్వండి, హెయిర్కి కానివ్వండి, చాలా మంచి బెనిఫిట్స్ ఉంటాయి. మీరు బాడీ స్క్రబ్, బాడీ పాలిషింగ్, ఎలాంటి క్రీమ్స్లో అయినా ఇది మీరు యూజ్ చేయొచ్చు. జస్ట్ ఒక స్పూన్ వేసేస్తే ఆ గ్లో అనేది చాలా బాగుంటుంది. ఇంట్లో కూడా రెడీ చేసుకోవచ్చు. నాకు ఇంట్లో రోజెస్ అవి తెచ్చి అలా కంటే ఇలా చేసుకోవడం ఈజీ అనిపించింది అనమాట, ఆర్డర్ చేసుకోవడం ఈజీ అనిపించింది. మీకు బయట స్టోర్స్లో కూడా రోజ్ పౌడర్ అనేది అవైలబుల్ ఉంటుంది కదా. సో నేనైతే గుడ్ వైబ్స్ తీసుకున్నాను, రోజ్ పెటల్స్ పౌడర్. ఇది 30 గ్రామ్స్ ప్యాకేజింగ్కి 105 రూపీస్ ఉందండి ఎంఆర్పి. బట్ ఇది నాకు డిస్కౌంట్లో 70 రూపీస్కి వచ్చింది, 70 or 67 రూపీస్ 65 రూపీస్ అనుకుంటా. సో 70 or 65 అరౌండ్ 70 లోపే పడిందండి నాకైతే. సో ఈ 100 గ్రామ్స్ ప్యాకేజింగ్ ఇలా వచ్చింది నీట్ ఒక ప్లాస్టిక్ బాక్స్లో. బాగుంది ప్యాకేజింగ్ కూడా, క్యూట్గా ఉంది. సో ఇదన్నమాట నా లాస్ట్ ప్రోడక్ట్ అనేది. పర్పుల్లో 3 ప్రోడక్ట్స్ ఇచ్చాను. సో కొన్ని ఎసెన్షియల్స్, కొన్ని నాన్ ఎసెన్షియల్స్ అన్నీ అయితే ఇవే అండి. సో అంతే అండి, నేను నా లాక్డౌన్ ఆన్లైన్ షాపింగ్ ఇంతే అనమాట. సో ఆ ప్రోడక్ట్స్ అయితే ఇవే అన్నీ చూపించేశాను కదా, పర్పుల్లో ఏం తీసుకున్నాను, నైకాలో ఏం తీసుకున్నాను. సో ఇప్పటికైతే ఇంతే అండి, ఇవాటి వీడియో నేను ఇంతతో ఎండ్ చేస్తున్నాను. ఈ వీడియో మీకు నచ్చితే ఒక లైక్ చేయండి, అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో కూడా తప్పకుండా షేర్ చేయండి. ఇంకెవరైనా నా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్. బై బై, సీ యూ, టేక్ కేర్.